ওতে চা। সুনিতাদি, ও সুনিতাদি, পলট, পলট। আয়। কাদাত্ত না করি। কাদাত্ত করলে হবা। হ্যাঁ। সেইকাৰণে আমাৰ যে মহাসভাৰ কৰ্মী আজি, they should have a good heart and great idea. Good heart, great idea চললে মি মনে করি তো সমস্যা বা নেই, কনফ্লিক্ট নেই। এবাকা ত্রিপুরা রাজ্যিক সভাপতিকে ধন্যবাদ, ধন্যবাদ জানিয়ে এবাকা সংক্ষিপ্তভাবে আজি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার শপথ গ্রহণ মানা যায়। এবাকা প্রসাদী ভোজন করানি। মোর দিদি জেগদে গেল, মোরে নিংসিং করে দিল। মোরে জেঠগো নাগো, বয়সহান মোরে খুলিগো, নিংকৌ এতে জেঠিগো। আমার মন্দির আছে। হ্যাঁ। আমার খুশি। আমি যেমন পুরানা যেমন আমার ত্রিপুরা রাজ্য কমিটির সভাপতি গিরক কৃষ্ণদাস শাস্ত্রী গিরকরে মি মঞ্চত আহ্বান করুরি। আমার যেহেতু সাহিত্য পরিষদর সভাপতি গিরকে আদেশ আহান দিল, সাহিত্য পরিষদর হাব্বি একসাথে দাঁড়ানি বুলিয়া, তা থেকে আমি পাঁচজন নাঙ অ্যানাউন্সমেন্ট করেছি, ওয়ার্কিং প্রেসিডেন্ট দুগো, ভাইস প্রেসিডেন্ট তিনগো, এবাকা আমি জেনারেল সেক্রেটারি দুগো, শ্রী লালমোহন সিংহ আসাম, শ্রী বিশ্বব্রত সিংহ ত্রিপুরা, দুই মঞ্চগত আহ্বান করুরি। বিশ্বব্রত সিংহ, শ্রীযুক্ত লালমোহন সিংহ, লালমোহন সিংহ পাথারকান্দি, আসাম। আমি না, না, এ ভাই, আমার ত্রিপুরাত্ত আছে আমার মহাসভার অন্যতম কেন্দ্রীয় সাধারণ সম্পাদক প্রদীপ সিংহ, আর নিজ নিজ পরিচয় করে দিই। ভিডিও। প্লে কর, প্লে কর। প্লে কর। আনন্দ কুমার সিংহ, কেন্দ্রীয় কমিটির vice president, BJP. Me Nilkanta সিংহ, সংস্কৃতি পরিষদর general secretary. Me Govinda দাস সিংহ, কেন্দ্রীয় কমিটির ওয়ার্কিং প্রেসিডেন্ট হিসাবে মি শপথ গ্রহণ করলু। সেক্রেটারি হইল। মনোজ সিংহ, সাংস্কৃতিক পরিষদর উপসভাপতি পদে কাম করতে আশা করি। মি রাধামণি সিংহ, মহাসভার কেন্দ্রীয় কমিটির ভাইস প্রেসিডেন্ট, আর আমি সাংগঠনিক নিয়ম অনুযায়ী কাম করে দিতে হবে। মোর নাঙ কৃষ্ণ কুমার সিংহ, মি দেওয়ালি, পাথারকান্দি অন্তর্গত দেওয়ালি মি আমার কেন্দ্রীয় সভাপতি। ডক্টর সিংহ, কার্যকরী সভাপতি, বর্ষিক। মি নারায়ণ সিংহ, মেহেরপুর, শিলচর, সাংস্কৃতিক পরিষদর সেন্ট্রাল কমিটির জেনারেল সেক্রেটারি। মোর নাঙ শান্তিলাল সিংহ, প্রতাপগড়, মহাসভা কেন্দ্রীয় কমিটির সহ-সভাপতি। মি চিত্রা সিংহ, মহাসভার কেন্দ্রীয় কমিটির সহ-সভাপতি, মন্ডল কৈলাসহর। কি নাঙ? রামকৃষ্ণ দা। এরে, এদিকে আও। মোর নাঙহান চিত্রা সিংহ। মোর নাঙহান রমনা সিনহা, কেন্দ্রীয় কমিটির সভাপতি। আনন্দ সিংহ, জেনারেল সেক্রেটারি, গুয়াহাটিত্ত রিপ্রেজেন্ট করেছে। প্রতাপ সিংহ পিলু, জেনারেল সেক্রেটারি, কেন্দ্রীয় কমিটি। মেহেরপুর কামর, মেহেরপুর পরগনার সম্পাদক নির্বাচিত। মি পুতুল সিংহ, ডিফু মহাসভার সম্পাদক পদে নির্বাচিত অইলু, তা থেকে ধন্যবাদ। ধন্যবাদ। আমি জুলি সিনহা, শিলচর সংস্কৃতি পরিষদের আমি সেক্রেটারি। ধন্যবাদ। নমস্কার, আমি মানসী সিংহ, কার্যকরী সভানেত্রী, সাহিত্য পরিষদ কেন্দ্রীয় কমিটি। ধন্যবাদ। আমি পদ্মজা সিংহ, সহসভাপতি, সাহিত্য পরিষদ। রামকৃষ্ণ রাজকুমারী মহিলা সংস্থা সভানেত্রী, শিলচর। মহাসভা বলে। ওকে, ওকে।